অন্যের ক্ষতি করবেন তো পরিশেষে নিজেই মরবেন। এটা সৃষ্টিকুলের সব প্রাণীর বেলায় প্রযোজ্য। দর্শক, সিলেট সদর লামারগাঁও এলাকায় এক জঙ্গলের পাশে একটি হাঁসের খামার। এক খামারির 1000 থেকে 1500 হাঁস খাওয়ার পর মালিক হতবাক হয়ে লোহার খাঁচা তৈরি করে ফাঁদ পেতে বন্দি করলেন এক বাঘকে। কেউ বলছেন এটা চিতাবাঘ, আবার কেউ বা বলছেন এটা মেছুবাঘ, আবার কেউ বা বলছেন এটা বনবিড়াল। আপনি এটাকে কি বলবেন, অবশ্যই কমেন্টে জানিয়ে দিবেন। বিস্তারিত শুনুন এবং দেখুন আমাদের ভিডিও প্রতিবেদনে। বাহ, মুরব্বী চাচা, এটা কি জাত বাঘ অইবো বা? এটা কইন চাই। এটা চিতাবাঘ। হ্যাঁ? চিতাবাঘ। শিওর নি আপনি? শিওর। এটা কি জাত বাঘ? এক জাগাত অনেক আমরা আছি, কেউ কইরা মেছু বাঘ, কেউ কইরা চিতাবাঘ। আপনি শিওর মেছু বাঘ? কোন ঘটনায় বুঝলা আপনি চিতাবাঘ, মেছু বাঘ? কারণ চিতাবাঘ আরেকটু এগ্রেসিভ থাকে, আর চিতাবাঘ যেহেতু মানুষের রক্ত মানে চয়েস হয়, তো এটা লুকালয়ে আইলো নে। আর যেহেতু এটা লুকালয়ে আইছে না, তো এটা লেগে মেছু বাঘ। আনুমানিক কত হাঁস খাইছে ভাই? ভাই, একটা 1500-র মতন খাইছে। 1500 হাঁস খাইয়া ফালাইছে। কতদিন ধরে খার? খার আইজ এখন হ্যাঁ? এখন মাস দেড় মাস ধরে খার। এখন মাস দেড় মাস ধরে খার। ধরা পড়ে না, ধরা পড়ে না। অনে পড়ছে। ও আজকে রাইত টাইম ধরা পড়ছে। আই গো, আই গো।